소리가 어떻게 이동할까요? 함께 알아봐요. 파동에는 크게 횡파와 종파 두 가지 종류가 있습니다. 이동 방법을 의미합니다. 줄을 흔드는 파동이나 비처럼 횡파는 파동의 진행 방향과 직각으로 움직입니다. 소리를 공부할 때 나오는 사인파를 보고 착각할 수 있습니다. 이 파형은 가로의 시간축과 세로의 레벨축으로 표현이 되어서 그렇습니다. 하지만 실제 소리 파동은 좀 다릅니다. 종파에 속합니다. 즉, 파동의 진행 방향과 같은 방향으로 진동합니다. 슬링키를 밀고 당기면 코일이 같은 선을 따라 압축되고 팽창합니다. 보이는 스피커가 소리를 만드는 것과 같습니다. 이게 바로 소리가 공기를 통해 이동하는 방식입니다. 다음에 좋아하는 노래를 들을 때 이 소리 파동들이 위아래가 아닌 앞뒤로 움직인다는 걸 기억하세요. 멋지죠? 음향에 대한 모든 것을 알아보려면 채널 구독하세요.